냉장고 물 흘림 정각 동결구 투 손으로 해줘야 되니까. 절대로 이렇게 했네. 그렇지. 샌딩
물도 한번 해야겠네. 오케이. 굿. 됐나? 자, 오케이. 컷. 여기는 자기 자재가 아니라서 끼워 넣기가 안 됩니다. 끼워 넣기가 안 돼요. 와, 이게 좀 센 거 들어가겠다. 오케이. 헤이. 이제 거의 다 돼가잖아. 거의 다 돼가니까 찍어줘야지. 헤이. 오케이. 됐어. 이게 이제 가시공, 응? 이제 가시공 다 해놨으니까 이제 본드 바르고 이제 시공만 하면 됩니다. 찍어야지요. 좋아. 잘 되면은 노래가 나와요. 이렇게 가시공을 해놨기 때문에 되겠나? 모자랐고. 되구나.
진짜 빠르다. 이거 3배속 아니야? 와, 3배속. 이치. 조금만 더. 뭐지? 야, 아까 3배속 한 것 같다. 이거는 끼워넣기. 이야, 마지막. 오케이. 됐어. 완료. 색깔이 안 맞다고 막 난리 치겠는데? 근데 같은 거예요. 천연 나무라서 자외선에 색이 노랗게 바뀌었거든요. 걱정하지 마세요. 똑같아집니다. 놀라지 마십시오.